어린 왕자 제9화 제8화에 이은 내용입니다. 먼저 구독과 좋아요 부탁드립니다. 우물 옆에는 무너진 낡은 돌담이 있었다. 그 다음날 저녁 때 내가 일을 마치고 돌아오는데 어린 왕자가 무너진 담 위에 올라앉아 발을 한댕거리며 있는 것이 멀리서 보였다. 그리고 어린 왕자가 이렇게 말하는 소리가 들렸다. 그래, 기억이 안 나? 이곳은 바로 그 지점이 아니야. 누가 틀림없이 대답하는 모양이었다. 왜냐하면 어린 왕자가 또 이렇게 대답했다. 그래, 바로 오늘이었지. 하지만 이곳이 아니야. 나는 담 쪽으로 계속 걸어갔다. 그러나 가까이 걸어가도 아무도 보이지 않았고 말소리도 들리지 않았다. 그러나 어린 왕자가 또다시 말했다. 틀림없어. 모래 속에 내 발자국이 어디서부터 시작했는지 봐줘. 그리고는 거기에 서서 나를 기다리기만 하면 돼. 오늘 밤 거기로 갈 테니까. 나는 담에서 겨우 20m쯤 떨어진 곳까지 왔다. 그러나 아무것도 보이지 않았다. 잠시 동안 말이 없다가 다시 어린 왕자가 말했다. 너는 좋은 독약을 가지고 있지? 그 독약만 있으면 나는 오랫동안 괴로워하지 않아도 되겠구나, 그렇지? 나는 걸음을 멈춰섰다. 내 가슴은 찢어지는 듯 아팠다. 그러나 무슨 말인지 알 수 없었다. 이젠 저리 비켜, 어린 왕자가 말했다. 난 담에서 내려가고 싶어. 그때 나는 담 아래를 바라보고 깜짝 놀랐다. 그곳에는 30초 안으로 사람의 목숨을 끊을 수 있는 노란 독사 한 마리가 어린 왕자를 쳐다보고 있었다. 나는 권총을 꺼내려고 호주머니에 손을 넣으며 달려갔다. 내가 달려가는 발소리를 듣자 독사는 샘물에 꺼지는 물보라처럼 스르르 모래 위로 배를 깔고는 슬금슬금 기어가다가 가벼운 쇠붙이 소리를 내며 돌담으로 사라져버렸다. 돌담 아래에 닿았을 때 마침 내려오는 어린 왕자를 나는 양팔로 받았다. 어린 왕자의 얼굴은 눈같이 창백했다. 아니, 어찌 된 일이야? 나는 이렇게 물었다. 어쩌면 뱀과 이야기를 다 하지? 나는 어린 왕자가 늘 목에 감고 있는 금빛 목도리를 느슨하게 해주었다. 나는 어린 왕자의 관자놀이에 물을 축이고 또 물을 먹였다. 이제 더 이상 어린 왕자에게 무엇을 물어볼 용기가 나지 않았다. 어린 왕자는 나를 진지하게 쳐다보다가 두 팔로 내 목을 껴안았다. 어린 왕자의 심장은 총알을 맞고 죽어가는 새의 심장처럼 뛰고 있었다. 엔진 고장이 난 데를 발견했으니 다행이군요. 어린 왕자가 말했다. 이제는 집으로 돌아갈 수 있겠군요. 그걸 어떻게 알고 있지? 나는 사실 거의 고치기 틀렸다고 생각하던 일이 순조롭게 잘 되었다는 것을 마침 알려주려고 왔던 것이다. 어린 왕자는 묻는 말에는 대답하지 않고 이렇게 계속하였다. 나도 오늘 집에 돌아가요. 그리고 슬픈 듯이 더 멀고 더 힘든 어린 왕자에게 무슨 중대한 일이 일어난 것이 틀림없었다. 그래서 나는 어린애를 껴안듯이 어린 왕자를 꼭 껴안았다. 그러나 어린 왕자는 걷잡을 수 없는 깊고 깊은 심연으로 떨어지고 있는 듯한 느낌이 들었다. 나는 당신이 그려준 양을 가지고 있어. 그리고 양을 넣을 상자도 가지고 있고 또 입을 막을 제갈도 가지고 있어. 그리고 어린 왕자가 쓸쓸히 웃었다. 나는 오랫동안 어린 왕자를 지켜보았다. 조금씩 기운을 차리는 것 같았다. 꼬마 신사, 나는 어린 왕자에게 말했다. 겁을 먹고 있군. 어린 왕자는 겁을 먹고 있었다. 분명히 겁을 먹고 있었지만 어린 왕자는 빙긋이 웃었다. 오늘 밤엔 더 무서울 거야. 이젠 어떻게 할 수 없는 일이 일어날 것 같아. 나는 다시 온 몸이 얼어붙는 듯했다. 어린 왕자의 이 웃음소리를 더 이상 들을 수 없겠구나 하는 생각을 하니 더욱 견딜 수가 없었다. 나로서는 어린 왕자의 웃음소리를 듣는 것은 사막에서 샘을 찾는 것과 같았던 것이다. 꼬마 신사, 나는 말했다. 나는 내 웃음소리를 다시 한번 듣고 싶어. 그러자 어린 왕자가 나에게 이렇게 말했다. 오늘 밤이면 내가 여기 온 지 1년이 돼. 내 별이 작년에 내가 내려왔던 그곳에 바로 위에 나타날 거야. 꼬마 신사, 내가 말했다. 그건 터무니없는 얘기야. 뱀 이야기니 기다리는 장소니 별이니 하는 얘기 말이야. 그렇지? 그러나 어린 왕자는 질문에는 대답하지 않고 이렇게 말했다. 중요한 것은 눈에 보이지 않는 거야. 그건 알고 있어. 꽃의 경우도 마찬가지야. 만일 당신이 별 위에 있는 꽃을 사랑한다면 밤에 하늘을 바라보는 것이 무척 즐거울 거야.
모든 별들은 꽃으로 활짝 피어 있는 것 같겠지. 그것도 알고 있어. 물도 마찬가지야. 당신이 우물에서 퍼올려 나에게 먹여준 물은 도르래와 두레박줄의 삐그르르 하는 소리 때문에 마치 음악을 듣는 것 같았어. 그리고 참으로 맛있는 물이었지. 응, 그랬어. 밤이 되면 별을 쳐다봐요. 내가 사는 곳은 너무나 작기 때문에 내 별이 어디에 있는지 당신에게 보여줄 수가 없어. 그것이 오히려 더 좋아. 당신은 내 별이 저 많은 별 중에서 어느 하나이겠지 하고 바라볼 테니까 말이야. 그렇게 되면 당신은 하늘에 있는 모든 별들을 보고 싶어질 거야. 그러면 별들은 다 당신의 친구가 될 거야. 그리고 당신에게 줄 선물이 하나 있어. 어린 왕자는 또 웃었다. 꼬마 신사, 나의 어린 왕자. 난 그 웃음소리가 듣기 좋아. 그것이 내가 말한 선물이야. 그것은 우리가 물을 마셨을 때와 똑같은 것이 될 거야. 그게 무슨 말이지? 인간은 모두 제각기 별을 가지고 있어. 어린 왕자가 대답했다. 그러나 사람마다 다르듯이 별을 바라보는 눈도 가지각색이지. 여행자인 사람에게는 별이 안내자야. 또 어떤 사람에게는 별이 하늘에 있는 조그마한 불빛에 불과하지. 학자에게는 별이 연구과제가 되고 있어. 내가 만난 실업가는 별을 돈으로 알고 있어. 그러나 이런 모든 별들은 아무 말도 않고 잠자코 있지. 당신에게만 별은 다른 사람과는 달리 보일 거야. 그게 무슨 말이지? 그 별 중에 하나에서 나는 살게 될 거야. 그 중에 한 별에서 나는 웃고 있을 거야. 그래서 당신이 밤에 하늘을 쳐다보면 별이 웃고 있는 것 같이 보일 거야. 당신은 당신만은 별들이 웃고 있다고 알아볼 거야. 그리고 어린 왕자는 또 웃었다. 그리고 당신은 지금 이 슬퍼하는 심정이 가라앉으면 시간이 흐르면 모든 슬픔은 사라지니까 당신은 나와 알게 된 것을 만족스럽게 여길 거야. 당신은 언제까지나 나의 친구가 될 테니까 나와 함께 웃고 싶어질 거야. 그리고 때로는 창문을 열고 즐겁다고 생각할 때도 있을 거야. 그러면 당신의 친구들은 당신이 하늘을 쳐다보면서 웃고 있는 모습을 보고 깜짝 놀랄 거야. 그때 당신은 친구들에게 말하겠지. 난 별을 보면 웃고 싶어져. 그러면 친구들은 당신이 미쳤다고 생각하겠지. 그러면 나는 당신에게 쓸데없는 장난을 한 것이 되겠는걸. 그리고 어린 왕자는 또 웃었다. 그러면 나는 별 대신 당신에게 웃을 줄 아는 작은 방울을 많이 준 셈이 되겠는걸. 어린 왕자는 또다시 웃었다. 그리고 곧 굳은 표정을 지었다. 오늘 밤엔 오면 안 돼. 나는 내 곁을 떠나지 않을 거야. 나는 말했다. 나는 몹시 괴로워하는 표정을 할 거야. 나는 마치 죽어가는 표정을 지을 거야. 그런 얼굴을 보러 못하러 와 헛수고야. 나는 안 떠나겠어. 그러나 어린 왕자는 근심 어린 얼굴을 하고 있었다. 내가 이런 말을 하는 건 뱀 때문이야. 뱀이 당신을 물으면 안 되니까 말이야. 뱀은 아주 고약한 동물이야. 이놈의 뱀은 당신을 장난삼아 물을 수도 있어. 난 안 떠나겠어. 그러나 어린 왕자는 무슨 생각을 한 듯 안심하는 것 같았다. 뱀이 두 번째 물 때는 독이 없대. 그날 밤 나는 어린 왕자가 떠나는 것을 보지 못했다. 어린 왕자는 소리도 없이 내 곁에서 빠져나갔다. 내가 뒤를 쫓아 어린 왕자를 발견했을 때 어린 왕자는 결심이나 한 듯 빠른 걸음으로 가고 있었다. 그리고 어린 왕자는 나에게 이런 말만 했다. 아, 당신이군. 그리고 어린 왕자는 나의 손을 잡았다. 그러나 어린 왕자는 여전히 걱정하고 있었다. 당신은 오지 말 걸 그랬어. 당신은 괴로워할 텐데. 나는 마치 죽은 사람처럼 보일 거야. 그러나 정말 그런 건 아니야. 나는 아무 말도 못했다. 알잖아, 길은 너무 멀어. 난 이 몸으로 갈 수 없어. 너무 무거워서. 나는 아무 말도 하지 않았다. 하지만 이 몸은 버려진 낡은 조개 껍데기 같을 거야. 낡은 조개 껍데기 보고 슬퍼할 사람은 없지. 나는 잠자코 있었다. 어린 왕자는 약간 풀이 죽어 있었다. 그러나 어린 왕자는 다시 힘을 내어 이렇게 말했다. 참 좋은 일이야. 나도 별을 볼 거야. 모든 별들은 녹슨 도르래가 달린 샘이 될 거야. 모든 별들은 시원한 물을 퍼서 나에게 먹여주겠지. 나는 잠자코 있었다. 그건 참 재미있을 거야. 당신은 5억 개의 방울을 가질 것이고 나는 5억 개의 맑은 샘을 가지게 되니까. 어린 왕자도 더 이상 말을 못했다. 울고 있었던 것이다. 자, 나를 혼자 있게 해줘. 그리고 어린 왕자는 앉았다.
무서웠기 때문이다. 어린 왕자는 다시 말을 이었다. 알잖아. 내 꽃 말이야. 난 책임이 있어. 게다가 내 꽃은 너무도 약해. 너무도 순진하고 온 세상과 맞서 자기 몸을 지키는 거라고는 4개의 가시밖에 없어. 나도 함께 앉아 있었다. 더 이상 서 있을 수 없었기 때문이다. 이젠 더 할 말이 아무것도 없어. 어린 왕자는 무슨 말을 하려고 잠깐 망설이다가 이윽고 일어섰다. 어린 왕자는 한 발짝 내딛었다. 그러나 어린 왕자는 움직일 수가 없었다. 어린 왕자의 발목 근처에서 노란빛이 반짝하였을 뿐이었다. 어린 왕자는 잠시 동안 꼼짝도 않고 서 있었다. 어린 왕자는 비명을 지르지도 않았다. 어린 왕자는 마치 나무가 쓰러지듯 조용히 쓰러졌다. 모래밭이라 소리도 나지 않았다. 그러니까 벌써 6년 전의 일이 되었다. 나는 이 이야기를 아직 누구에게도 해본 적이 없다. 사막에서 돌아온 후 나를 만난 친구들은 내가 살아있는 걸 보고 무척 기뻐했다. 나는 슬펐지만 친구들에게는 피곤해서라고만 말을 했다. 이제는 슬픔이 조금 가라앉았다. 그렇다고 해서 깨끗이 잊을 수 있다는 건 아니다. 그러나 어린 왕자가 자기 별에 돌아간 것을 난 잘 알고 있다. 날이 밝았을 때 보니 어린 왕자의 몸은 사라지고 없었다. 사실 그렇게 무거운 몸은 아니었는데 그래서 나는 밤이면 별들이 속삭이는 소리에 귀 기울이는 것을 좋아한다. 마치 5억이나 되는 방울이 울려 퍼지는 것처럼 들린다. 그러나 큰일이 하나 있다. 나는 어린 왕자에게 양에 씌울 제갈을 그려줬는데 그만 잊고 제갈에 가죽끈을 달아주지 않았다. 그러니 어린 왕자는 자기의 양에게 제갈을 씌울 수 없을 것이다. 그래서 나는 늘 이런 걱정을 하고 있다. 어린 왕자의 별에 무슨 일이 생기면 어쩌나? 혹시 양이 그 꽃을 먹어버리면 어쩌나? 또 어떤 때는 이런 생각도 한다. 그럴 리가 없어. 어린 왕자는 밤이 되면 언제나 그 꽃에 유리덮개를 씌우고 양이 가까이 가지 못하도록 지켜볼 테니까. 이런 생각을 하면 안심이 된다. 그러면 모든 별들은 다정하게 웃는다. 또 어떤 때는 이런 생각도 한다. 어쩌다 방심할지도 모르지. 그러면 끝장인데 혹시 어느 날 저녁 어린 왕자가 유리덮개를 씌우는 걸 잊어버렸는데 양이 소리 없이 빠져나갔다면 이런 생각을 하면 작은 방울들은 모두 눈물이 되어버린다. 그러니 이것은 정말 크나큰 수수께끼이다. 어린 왕자를 사랑하고 있는 여러분들과 나에게는 우리가 보지도 못한 어떤 양이 우리가 모르는 어느 곳에 피어있는 한 송이 장미꽃을 먹느냐 안 먹느냐에 따라서 세상에 있는 모든 것이 달라질 수가 있다. 하늘을 쳐다보라. 그리고 자신에게 이렇게 물어보라. 먹었을까 안 먹었을까? 양이 그 꽃을 먹었느냐? 그러면 이 세상 모든 것이 얼마나 달라지는가 알게 될 것이다. 그러나 어른들은 한 사람도 이것이 그토록 소중하다는 걸 이해하지 못할 것이다. 이것은 나에게 있어서는 이 세상에서 가장 사랑스럽고 가장 슬픈 풍경이다. 이것은 앞 페이지에 있는 것과 똑같은 그림이지만 여러분들의 기억에 되새기도록 다시 한번 그렸다. 어린 왕자가 지상에 나타났다가 사라진 곳이 바로 이곳이다. 이 그림을 자세히 봐두었다가 여러분이 언젠가 아프리카 사막을 여행하다 이곳을 보게 되면 즉시 알아볼 수 있기를 바란다. 그리고 만약에 이곳에 당도하게 되거든 급히 지나쳐버리지 말고 바로 저 별 아래에서 잠시 기다려보라. 그러다가 꼬마 신사가 나타나서 웃거든. 그리고 그의 머리카락이 황금빛이고 그가 당신의 질문에 대답하지 않거든 당신은 그가 누구라는 것을 알게 될 것이다. 만약 이런 일이 일어나거든 나에게 한마디 기별해서 나를 기쁘게 해주기 바란다. 그가 돌아왔다고 말이다. 안녕. 이로써 어린 왕자의 모든 이야기는 끝이 났습니다. 구독과 좋아요 부탁드립니다.